안녕하세요, 브라운입니다. 소소한 미국 문화 1탄. 오늘 준비한 내용은 미국 사람들이 왜 재채기를 하면 God bless you 이렇게 얘기하는지에 대해서 한번 얘기를 해볼게요. 사실은 God bless you 라고 다 말을 하지는 않고 보통 bless you 까지만 얘기를 해요. 그래서 누군가가 재채기를 하면은 bless you 이렇게 옆 사람이 속삭여 준답니다. 이거의 유래를 한번 찾아봤는데 아무도 정확하게 아는 사람은 모르고 위키피디아에 나와 있는 내용을 보면은 옛날에 사람들이 이렇게 재채기를 하면은 왜치 하면서 이렇게 온 전신이 이렇게 흔들리잖아요. 그래서 재채기를 할 때 영혼이 이렇게 빠져나갔다가 그 영혼이 살짝 빠져나간 틈을 타서 악마이 같은 악마 스피릿이 몸으로 들어온다고 생각을 해서 그때 빨리 bless you, God bless you 라고 얘기를 해줌으로써 그 악마의 영혼이 들어오지 못하게 하는 거가 유래라고 해요. 근데 제가 미국에서 느낀 거는 사람들이 진짜 bless you를 되게 열심히 해요. 그래서 예를 들면 제가 지금 1년짜리 약간 뭐 프로그램을 학교에서 다니고 있는데 수업 시간에 만약에 학생이 재채기를 한다 그러면 교수님이 막 설명하다 말고 bless you 이렇게 해주거든요. 그리고 막 진짜 교실 저쪽 반대편에 있는 다른 학생들이 bless you 해주기도 하고 꼭 누군가가 bless you라고 항상 해줘요. 그래서 왜 이렇게 사람들이 열심히 bless you를 해주나 라고 궁금했었는데 알고 보니까 그게 이제 더 이상 미신에 의해서 그렇게 얘기하는 거는 아니고 그냥 그게 되게 좋은 예의래요. 그래서 누군가가 재채기를 했을 때 그 사람한테 되게 착하고 친절하게 대하는 방법으로 bless you 이렇게 해주는 거라고 합니다. 그렇다면 누군가가 내가 재채기 했을 때 bless you 했을 때 뭐라고 대답해 주냐? 그냥 땡큐 라면 하면 되고요. 저 같은 경우는 땡큐까지도 안 하고 그냥 이렇게 눈으로 웃으면서 이 정도? 이렇게 하는 nod? 그 정도로 이렇게 감사의 의미를 표현을 하면 됩니다. 소소한 미국 문화 한번 심심해서 만들어 봤는데요. 궁금한 게 있으면은 댓글에 남겨주시면 제가 또 유래랑 이런 거 열심히 찾아서 한번 동영상으로 만들어 볼게요. 그러면 다음에 이렇게 날로 먹는 동영상 말고 재밌는 영어 표현, 유용한 영어 표현 가지고 다시 돌아오겠습니다.